와, 한섬포구입니다. 오. 화장실이 있고요. 남자 화장실만 보이지? 와, 씨, 저기로 올라온 거 아니야? 네. 우리 올라가야 돼? 갈 때는? 네, 갈 때는 올라가야 돼? 네, 올라가야 돼요. 인터넷으로 볼 때하고 보니까 다르죠. 어. 야, 근데 이거 아무래도 파도 올라오는 거라. 오늘 날씨가 안 좋은데? 아니야, 좀 무섭더라. 야, 힘을 떠나서. 그 수탕을 잡아야 된다는 거네. 그렇지. 나 이렇게 딱 넓은 바다, 뻥 뚫린 바다를 보고 싶어. 어. 와. 있을 건 다 있네요. 깨끗하고. 네, 오늘의 식사 자리입니다. 차 안에 습해 지는 거 아니야? 에이. 저거? 그렇지. 그렇지. 마치 카메라가 없는 것처럼 쳐다보고. 영상은 자연스러움이 중요한 거야. 좀 늦으면은, 이거네. 이런 데 와가지고.
여기까지 배달이 되다니 역시 배달의 민족입니다.
이거 햇발이 건데. 그래요. 동영상이하고 가버렸나 봐. 된장 라면을 만들겠습니다. 된장찌개에다가 라면 스프를 간이 맞을 정도로만 싹 뿌려주면 끝! 된장라면 완성.